잠시 뭐야? 이거 뭐야? 잠깐. 정신을 잃었어. 잠깐. 우린 인질이다. 이 편지가. 여기 여기 잡아봐. 우리는 인질이야. 강도한테 잡혔지. 됐어. 지금 강도가 못 도망치게 지금 우리를 지금 이렇게 팔로 묶어놨어. 그리고 여기 엉덩이엔 접착제. 빨리 펴. 잠깐. 이건 뭐지? 강도의 편지 같아. 니들 서 하상? 글씨는 강도는 글씨도 못 쓰나 봐. 강도 진짜 오징어 새끼네. 이거. 이 오징어를 생각하고 버려. 뭐야? 뭐지? 강도가 이거를 내가 듣기에는 불닭과 같은 맛이라는데? 강도가 이걸로 누가 제일 빨리 먹는지 시합해서 이긴 사람만 여기 나갈 수 있대. 근데 이 팔이 묶인 채로 먹어야 된다니. 정말 나쁜 강도군. 어떤 놈이 이런 오징어 같이 생긴. 준비. 그래, 우리 팀 정정당당하게 하자. 시작. 야, 웃기다. 타임. 왜? 세로로 하자. 싫어. 가로로 해. 이게 더 좋아. 지금이다. 씨, 반칙. 정말 악한 강도야. 물도 없이 먹게. 끝나면 여기 딱 치는 거다. 끝나면 풀어줘야 돼. 이긴 사람. 진짜 겁나 빨리 먹네. 풀스피드 간다. 야. 너 매운 거 못 먹지? 좀 불어서 먹어야겠다. What the fuck? 감독님! 술. 타임! 왜? 더 먹어 일단. 매운맛? 중간 정도. 중간 정도. 면. 내가 졌다. 나 지금 먹어. 먹기 싫어. 엄마. 그래, 너 풀어줘도 안 들린다. 그래, 너 풀어준다. 빨리 자유를 위해. 저는요? 못 먹었으니 풀어줘요. 맞아 먹고 가. 자, 야, 자, 한번 데려다 줄게. 사실 너희들 시험하기 위해서였다. 너희들이 얼마나 강인한지 시험하기 위해서지. 양거 나 좀 먹어도 돼? 먹어. 잠깐만. 야 물. 백준아 니 그만 먹을 거야? 야, 내가 한번. 해봐.